關係，就是恁姑母的錯啦。阿輝啊，你今仔較早來吼，咱講好勢啊，應該你共我睏。袂啊，我很袂當佮你睏啊。啊，無敢就含你睏去哦。我咧拜你的同學啊，無錯啊。我哪有遮老的同學？阿媽，你有失智症哦。你好啊啦！你姑母猶未較好進前，你就是莫來，按呢對咱大家攏好。恁林家佮何家按呢高高低比起來吼，像咱這款奴才佮公主的關係較單純。我慢慢仔發現，阮兩個人的想法差真濟。勉強家己哦，對家己無好處。行行袂著底，愛會記得哦。行行袂著底。你感覺咱敢閣會當繼續落去？繼續啥？袂使，根本行袂落去。